大家平安，聖誕過了，今日就落新年了，𠊎祝大家新年快樂。那新年啊，自家兄弟姊妹，自家老个時，痛心、煩惱，乜自家有開到恁重个問題，各樣各樣有苦毒个心，放忒佢，毋好帶落新年啊！落新年自家帶新个心、新个思想、新个精神，來接這上帝个恩典。但係呢，因為到這个希伯來書12第1節樣講到，因為到自家恁多見證，像這雲恁多佢講，那來包圍人自家，盯人自家，看自家，來自家來脫忒一切个重開到个，問題開到个，煩惱開到个，激心開到个，攏總愛放忒，樣但係呢，因為自家个生活，一年過年了，這个對戰，讓自家前進，自家會得勝勝利个路。這舊年開到个，毋好个，毋好帶落新年裡咯，哈！因為到恁苦，自家毋曉贏个哈。這个希伯來書有交代自家，希伯來書12第2節樣交代自家，來自家做一切行這个生活，自家个目珠望在上帝个去。意思麼个呢？望在上帝个信心，全下放在信在上帝，自家毋好看這過去个，乜自家煩惱，乜自家痛心，乜自家痛苦，乜自家毋好前進个，攏總不安个心，愛放忒，毋好帶落新年，自家樣會得勝，係無呢？因為到自家目珠一下全下看在上帝个去，上帝耶穌基督能夠分个勝利个信心，帶去前面个信心，有前面个信心，自家能得到贏一切个痛苦、煩，乜自家毋合个，乜自家有失敗个、舊年个，自家曉得勝，透過自家个信心，因為到耶穌基督帶自家个信心，勝利个信心，帶得勝个信心，自家曉得到攏總這兜苦个，自家曉放忒，因為但係呢，自家个目珠全下望在个耶穌基督係，係你望在若个痛苦、煩惱、若个失敗過去个，自家毋曉得勝。係講自家个目珠正就主耶穌个，自家一定在前面有前途，前面有盼望，前面有新个路，攏總也用新个來，主祝福大家，阿們。